Hello Surender Garu. So wishing you all the very best for your debut movie Amrita Ramam. సినిమా నిజంగా చాలా బాగా ఆడాలి, మీకు చాలా పేరు రావాలని కోరుకుంటున్నాను. థ్యాంక్ యూ వెరీ మచ్. Hello Surendra Reddy Garu. Here's wishing you all the best for your debut directorial Amrita Ram. Good luck. Hi Surinder, wish you all the best for your debut film and wishing a great success for the whole team of Amrita Ramam. Thank you. Hi Surendra Reddy, good luck to you for your debut movie Amrita Ramam. God bless you. హాయ్ సురేందర్, హాస్టల్లో షూటింగ్లో ఉన్నామని తెలిసింది. అమృత రామం. సో ఆల్ ది బెస్ట్. హాస్టల్లో సినిమా బాగా తీసుకుంటా, మన తెలుగు ప్రేక్షకులు చూస్తారు. ఆల్ ది బెస్ట్. Hey Suri, wishing you all the best for Amrita Ramam. Hope that movie gets a huge success. All the very best. Hi Surendra Reddy. I just heard మీ డెబ్యూ ఫిల్మ్ అమృత రామం రిలీజ్కి రెడీగా ఉందని. అండ్ ఐ హర్డ్ ఆస్ట్రేలియాలో చేశారు. ఐ విష్ యూ ఆల్ ద వెరీ వెరీ బెస్ట్. చాలా కష్టపడి ఉంటారు వేరే దేశం, అండ్ హ్యూజ్ సక్సెస్ అవ్వాలని మనస్ఫూర్తిగా కోరుకుంటున్నాను. అండ్ డెబ్యూ డైరెక్టర్ కాబట్టి ఇంకా మీరు ఎన్నో సినిమాలు చేయాలని మనస్ఫూర్తిగా కోరుకుంటున్నాను. ఆల్ ది వెరీ బెస్ట్. సురేందర్ రెడ్డి గారు, మీరు తీస్తున్న అమృతారామం సినిమా పెద్ద హిట్ అవ్వాలని కోరుకుంటున్నాను. ఆల్ ద బెస్ట్. Hi Surendra Reddy, this is Anu Manwar. I wish your film Amrita Ramam all the best and keep on rocking. Thanks. కంగ్రాట్స్ అండ్ ఆల్ ది బెస్ట్ టు సురేందర్ రెడ్డి. మీరు చేసే ఈ సినిమా అమృతారాం చాలా కొత్తగా ఉంది టైటిల్. ఈ సినిమా మంచి సక్సెస్ అవ్వాలని చెప్పి మనస్ఫూర్తిగా కోరుకుంటున్నాను. అంతేకాదు డెబ్యూ మూవీలో డెబ్యూ డైరెక్టర్గా ఓ మంచి అవార్డు కూడా తీసుకుని ఆడియన్స్ రివార్డ్స్ కూడా రావాలని చెప్పి మనస్ఫూర్తిగా కోరుకుంటున్నాను. ఆల్ ది బెస్ట్ టు ఎంటైర్ యువర్ టీమ్. హాయ్ సూరి, ఐ విష్ యూ ఆల్ ద బెస్ట్ ఫర్ యువర్ ఫస్ట్ ఫిలిం అమృత రామం. డెబ్యూ డైరెక్టర్గా నీ ఫస్ట్ ఫిలిం పెద్ద హిట్ అవ్వాలని మనస్ఫూర్తిగా కోరుకుంటున్నాను. థ్యాంక్ యూ. హాయ్ సురేందర్ రెడ్డి గారు, అమృత రామం అనే ఒక బ్యూటిఫుల్ లవ్ స్టోరీ ద్వారా మీరు దర్శకుడిగా పరిచయం అవుతున్నందుకు నాకు చాలా ఆనందంగా ఉంది. సినిమా చాలా పెద్ద హిట్ కావాలని, మీరు వన్ ఆఫ్ ది టాప్ డైరెక్టర్స్ అవ్వాలని నేను మనస్ఫూర్తిగా కోరుకుంటున్నాను. నాకు తెలిసి మీతోనున్న ఇంటరాక్షన్ ద్వారా మీరు వన్ ఆఫ్ ది టాలెంటెడ్ డైరెక్టర్స్. ఐఎమ్ ష్యూర్ యు ఆర్ గోయింగ్ టు బికమ్ ఎ బిగ్ డైరెక్టర్ అండ్ ఒక పెద్ద సక్సెస్ సాధిస్తారని నేను గట్టిగా నమ్ముతున్నాను. ఐ విష్ యూ అండ్ యువర్ టీమ్ ఎ గ్రేట్ లక్. All the best Surender and good luck for your film Amrita Ramam. Hi, this is Heba Patel. I'd like to wish Surendra Reddy sir all the very best for his debut film Amrita Ramam. It's releasing soon. Please do go watch it. All the very best. Hi Surendra Reddy. మీ డెబ్యూ ఫిల్మ్ అమృత రామంకి నా బెస్ట్ విషెస్. ఐ విష్ ద ఎంటైర్ టీమ్ ఆల్ లక్ అండ్ సినిమా సూపర్ హిట్ అవ్వాలని కోరుకుంటున్నాను. డూ వెల్. థ్యాంక్ యూ. Hi Surendra Reddy, wish you all the best for your upcoming film Amrita Ramam and may it do very well. Good luck. హాయ్ సురేందర్, అమృత రామం చాలా మంచి టైటిల్. నా శతమానుభూతి శ్రీనివాస కళ్యాణం లాగా మీ టైటిల్ కూడా వినగానే తెలుగుదనంతో చాలా బాగుంది. ఆల్ ది బెస్ట్. మంచి సక్సెస్ కావాలి. ఫర్దర్గా తెలుగు ఇండస్ట్రీకి ఇంకో మంచి డైరెక్టర్ అని చెప్పి మేమందరం మీ రాక కోసం ఎదురు చూస్తున్నాం. వన్స్ అగైన్ ఆల్ ది బెస్ట్. థ్యాంక్ యూ. హాయ్ అండి, నేను మీ సంపూర్ణేష్ బాబు. అమృతారామం సినిమాతో ఫస్ట్ టైం డైరెక్టర్గా మీ ముందుకు వస్తున్నటువంటి సురేందర్ రెడ్డి గారికి ఆల్ ది బెస్ట్. థ్యాంక్ యూ బ్రదర్. సదా మీ ప్రేమకు బానిస సంపూర్ణేష్ బాబు. Hey, hi Surinder. I know you are shooting in Australia. Amrita Ramam cinema you are doing there. You are directing it. బాగా వస్తుందని అనుకుంటున్నాను. ఐఎమ్ షూర్ ఎలా అనుకున్నారో అలా వస్తూ ఉంటుంది. విష్ యూ ఆల్ ది బెస్ట్. మీకు మీ యూనిట్ అందరికీ, ప్రొడ్యూసర్స్కి విష్ దెమ్ గ్రేట్ లక్ అహెడ్. లుకింగ్ ఫార్వర్డ్ ఫర్ ఎ గ్రేట్ ప్రోడక్ట్ ఫ్రమ్ యూ. చీర్స్. యువర్స్ రాజ్ కందుకూరి.